ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އެމްއެމްއޭގެ މުވައްޒަފުން ޞިއްޙީ ކަންކަމަށް ހޭލުންތެރި ކުރުވުމަށް ޞިއްޙީ ދާއިރާގެ މާހިރެއް ކަމުގައިވާ ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ޔޫސުފާއެކު މަޢުލޫމާތު ބަދަލުކުރުމުގެ ސެޝަނެއް މި އޮތޯރިޓީގައި ބާއްވައިފި. ހެލްތް ޓޯކް ވިތް ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ޔޫސުފްގެ ނަމުގައި ބޭއްވި ބައްދަލުވުމުގައި ގަވަނަރ ޑޮކްޓަރ ފަޒީލް ނަޖީބާއި، ޑެޕިއުޓީ ގަވަނަރ އައިޝަތު ޒާހިރާގެ އިތުރުން އެމްއެމްއޭގެ އިސްވެރިންނާއި ބައެއް މުވައްޒަފުން ބައިވެރިވި. ސެޝަން ފައްޓަވައިދެއްވަމުން ގަވަނަރ ދެއްކި ވާހަކަފުޅުގައި، މުއައްސަސާއެއްގެ އެންމެ ބޮޑު ރައުސްމާލަކީ މުވައްޒަފުން ކަމަށާއި، ވަޒީފާގެ މަސައްކަތާ ގުޅޭ މަޢުލޫމާތުގެ އިތުރުން، ދިރިއުޅުމުގެ އެކި ދާއިރާތަކާ ގުޅޭ މިފަދަ ބައްދަލުވުންތަކަކީ މުވައްޒަފުންގެ ކުރިއެރުމާއި، ނަފްސާނީ ތަރައްގީއަށް ވަރަށް މުހިއްމު ކަމެއްކަން ފާހަގަކުރެއްވި. މި ސެޝަންގައި ޖިސްމާނީ އަދި ނަފްސާނީ ޞިއްޙަތާ ގުޅުންހުރި ގިނަ މަޢުލޫމާތު ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ފޯރުކޮށްދެއްވި. އޭގެ ތެރޭގައި ކެއުމުގައި ސަމާލުވާންވީ ކަންކަމާއި، ބިނާކުރުވަނިވި ރަނގަޅު ވިސްނުމެއް ގެންގުޅުމާއި، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން މީހެއްގެ ޞިއްޙަތަށާއި މުޖްތަމަޢަށް ކުރާ ނޭދެވޭ އަސަރުތަކާ ބެހޭގޮތުން އޭނާ ވާހަކަފުޅު ދެއްކެވި. ވަރަށް ޝައުގުވެރި ސެޝަނެއް އަސްލު މީ. ދެން މެންޓަލް ހެލްތާ ބެހޭގޮތުން ވަރަށް މަޢުލޫމާތު ލިބިގެން ދިޔަ ސެޝަނެއް. މި އީގޯއާ ބެހޭގޮތުން ދެކެވުނު ވާހަކަ ވަރަށް އިންޓްރެސްޓްވި. ޖެނެރަލީ ހުރިހާ މަޢުލޫމާތެއް ވެސް ވަރަށް ރަނގަޅު އެ ސެޝަނުން ލިބުނު. ދެން އެހެންނަމަވެސް އެންމެ އިންޓްރެސްޓިން ތަންކޮޅަކީ އަޅުގަނޑުމެން ވަރަށް އެއާ ދޭތެރޭ ވަރަށް މަދުން ނަމަވެސް ވިސްނާ، އަދި އެއްގޮތަކަށްވެސް ނުވިސްނާ ކަންތައްތައް. އެހެންނަމަވެސް އޭގެ އިމްޕްލިކޭޝަންސްތައް ވަރަށް ބޮޑު ކަމަށް އަޅުގަނޑުމެންނަށް އެނގިގެން ދިޔަ. ދެން އަދި މީގެ އިތުރުން ޕޮޒިޓިވް ތިންކިންގެ މުހިއްމުކަން ވަރަށް ބޮޑަށް އެނގިގެން ދިޔަ މި މަޢުލޫމާތު ސެޝަންގެ ސަބަބުން. ޑޮކްޓަރ ޢަބްދުއްސައްތާރުގެ ވާހަކަފުޅުގައި އިންސާނާ އުފަންވާ ދުވަހުން ފެށިގެން މުސްކުޅިވުމާ ހަމަޔަށް ނަފްސާނީ ގޮތުން އަންނަ ބަދަލުތަކާއި، އާއިލާއާއި މުޖްތަމަޢުން ފެންނަ ކަންތައްތަކާ ހުރެ މީހެއްގެ ނަފްސު ބިނާވެގެން އަންނަ ގޮތާ ބެހޭ ގޮތުން އަލިއަޅުއްވާލެއްވި. އެކްސްޕެކްޓްކޮށްގެން ހުރީ ހަމަ ސްޓްރިކްޓްލީ ހެލްތް ވައިޒް ވާހަކައެއް ކަމަށް ބޭފުޅާ ދައްކަވާނީ. އެކަމަކު އޭގެ ބަދަލުގަ އެމީހެއްގެ މެންޓަލް، ފިޒިކަލް ހެލްތް ނޫން، އެމީހެއްގެ މެންޓަލް ހެލްތަށް ބޮޑަށް ބުރަވެވަޑައިގެންނެވި. ދެން ޔޫޝުއަލީ ވޯކް މިހެން ކުރަމުން ދާ އިރު ވަރަށް މުހިއްމު ކަންނޭނގެ އެމީހެއްގެ އޯން މެންޓަލް ހެލްތް ބަރާބަރަށްތޯ ހުރީ. ދެން އެހެންވީމަ އެއާ ބެހޭ ގޮތުން ވަރަށް ބޮޑެތި މަޢުލޫމާތުތަކެއް ލިބުނު. ހަމަ ވަރަށް އުފާވި އަސްލުގަ. ޑޮކްޓަރ ޢަބްދުއްސައްތާރު އަންޑަ ގްރެޖުއޭޓް ޑިގްރީ ހާސިލް ކުރެއްވީ އެންވަޔަރަމެންޓަލް ހެލްތްގެ ދާއިރާއިން އެމެރިކަން ޔުނިވަރސިޓީ އޮފް ބެއިރޫތު އިން. މާސްޓަރސް އޮފް ޕަބްލިކް ހެލްތާއި، ޑޮކްޓަރ އޮފް ޕަބްލިކް ހެލްތް ހާސިލް ކުރެއްވީ އެމެރިކާގެ ޔުނިވަރސިޓީ އޮފް ނޯތް ކެރޮލައިނާއިން. އޭނާ ވަނީ ޑަބްލިއުއެޗްއޯގައި ގިނަ ދުވަސްތަކެއް ވަންދެން އިސް މަގާމުތަކެއް ފުރުއްވާ، ސަރުކާރުގައި ވެސް ގިނަ ދުވަސްތަކެއް ވަންދެން ހިދުމަތްކޮށްދެއްވާފަ. ޑޮކްޓަރ ޢަބްދުއްސައްތާރު ޔޫސުފަކީ www.rukkuri.comގެ ނަމުގައި އިޖްތިމާޢީ އެކި ކަންކަމާ ބެހޭގޮތުން ބްލޮގް ވެސް ކުރައްވާ ބޭފުޅެއް. މި ހުރިހާ ދުވަހުވެސް މިތަނަށް ބޭފުޅުން ވަޑައިގެން އަނެއް ލެކްޗަރ ދެއްވީ މި އެމްއެމްއޭ މި ދާއިރާއާ ގުޅޭ ކަހަލަ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑު އުންމީދު ކުރަން ކުރިއަށް އޮތް ތާނގަވެސް މިކަހަލަ ގިނަ ސެޝަންތަކެއް މިކޮޅުން ބާއްވާނެ ކަމަށް. އެއީ އަސްލު އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް އެމީހެއްގެ އޯން ސެލްފް ޑިވެލޮޕް ކުރާނެ ކަހަލަ އޮޕޮޗުނިޓީއަކާ މަޢުލޫމާތުތަކެއް ލިބުން. މި ސެޝަން ބާއްވަދެއްވީތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ގަވަނަރަށް ވެސް ޝުކުރުވެރިވަން. ދެން ފިއުޗާގަ އަޅުގަނޑުމެން ބޮޑަށް ބޭނުންވަނީ އަދިވެސް ތަފާތު ދާއިރާތަކުން ހަމަ ވަރަށް މުހިއްމު އިންފޮމޭޝަން ލިބޭނެ ކަހަލަ ގޮތަކަށް ވަރަށް ބޮޑަށް ޑިސްކަޝަން ޓައިޕް ގޮތަށް މި ކަހަލަ ސެޝަންސްތައް ބޭއްވުން. އެމްއެމްއޭގަ ކުރިއަށްދާ މިފަދަ ބައްދަލުވުންތަކާ ބެހޭ މަޢުލޫމާތު އެމްއެމްއޭ ޓީވީން ކުރިއަށް އޮތް ދުވަސްތަކުގައި ގެނެސްދެމުންދާނަން. މި ޚަބަރާއެކު އަޅުގަނޑު މުޙައްމަދު އިރުޝާދު ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.